แก้วยัวปัง หวังจะได้พบกลับมาผิดหวัง นางไห้เสียงดังอยู่ก๋างป่าเศร้า เสียดายนักหนา อาหารน้ำข้าวจะเป๋นต้องเอาละไว้ นางจึงถอกเทตี้โพรงต้นไม้ โพรงไม้ ใส่ได้หลายจาน แล้วนางก็ปิ๊กเคหสถานอยู่บ่ปอนาน ก็เกิดเรื่องเจ้า เพราะโพรงนั้นหนาเป๋นต้นสาเหล้า มีฤทธิ์ปาเมาคึกคัก พอฝนตกมาน้ำป่าไหลนัก ทะลักท่วมเข้าหลายคราว ขอเข้าดองกับน้ำเป๋นเหล้าน้ำขาว เกิดเป๋นเรื่องราวต๋ามเขาเล่าอ้าง สัตว์ป่าตังหลายในดงป่ากว้าง เหนื่อยจากเดินตางแวะยั้ง หันใส่น้ำขาวกิ๋นเมากู้ครั้ง ยืนขาบ่ตั้งโซเซ พอโลกหมุนคว้างก้าวย่างขาเป๋ ฮ้องก็ฮาเฮ ม่วนงันกั๋นเล่น สิงโตฮ้องเพลงวอกลิงก็เต้น จ๋นป่าดงเย็นคึกครื้น ฮ้องก็คบกั๋นสนั่นปั่นปื้น เต่าหนีต๋ายขึ้นต้นยาง เสืออู้จีแปะ หมาป่าก็ขาง เกิดศึกชิงนาง อยู่ก๋างป่าหั้น กวางอวดเขางาม แถมยาวบ่สั้น ต๋าต้าความพนันเอาทรัพย์ หมู่เม่นก็เมาฮ้องแตกของลับ ไล่งับอี่เก้งเพราะอืด กระต่ายก็ฮ้องถูกหมีข่มขืน งัวถูกงูลืน มายืนหน้าเศร้า เรื่องฮู้เถิงหู พระพุทธเจ้าหันน้ำเมามีฤทธิ์ มีนัก ใผกิ๋นเข้าไปเป๋นภัยแต๊ตัก ถูกจักถูกฮ้องอบาย บั่นทอนจีวิตสติเลือนหาย ลืมตั๋วลืมอาย อวดใหญ่อวดกล้า จั้งจึงบัญญัติหมายไว้ในศีลห้า ห้ามดื่มสุราเปิ้นเน้น เครื่องดองของเมาสอนเฮาละเว้น บ่ควรตื่นเต้นเนินนาย ม่อนนำเรื่องนี้มาอู้ขยาย เปื้อเตือนหญิงจายตี้ชอบกิ๋นเหล้า ฟังแล้วจะกิ๋นก็ต๋ามใจ๋เต๊อะเจ้า เจิญกิ๋นจ๋นเมาเต๊อะไท้ ปุมไพเงินมันแล้วแต่จักใจ๊ แต่ถ้าเลิกได้ก็ดี จบวจีกวีข้าวซ้อย ก้อนอี้เก้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวลีกำกล่าวเรื่องเล่าเรื่องยา อันมีกล่าวไว้แล้ว ก็ก้อนไกเอามาสาธก ยกเป๋นนิทัศนะอุทาหรณ์กับบรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน เป๋นก๋ำลังใจ๋หื้อทุกท่านทุกคน เพราะฉะนั้น ปะกั๋นแล้วก็บ่หื้อแคล้วเสียยังกำมักกำผาถนา ปากั๋นกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญาโณ โลกุตตโม ตัง ปะณะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนานัง โมกขปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะณะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะณะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิ ขะมุปะยัง นะมามิ กัมมัฏฐานะทายกา จริยัง นิพพานะมัคคุเตสะกัง อัจจโย โน ภันเต อัจจกะมา ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมา สังฆา กัมมัฏฐานะทายกา จริยา สังฆะเตสุ ปัญจรัตเนสุ อะตีเตวา ปัจจุปปันเนวา อะวิวายะ ทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะทานะการะวา มะการิมหาเต มะยัง อัจจยัง อัจจยะโต ปิสวายะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิฆะหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต ปุเทยะ ทิวาสาวะเก ปะปัญจะสะมะติกันเต ติณเณ โสกะปะริเทเว เตถาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขะตุง อิเมตามะปิเกนะจิ อิมินา อะคิตุปะปุพพะราชา ปูจากะระวะ กัมเมนะ เมตตะยะ พุทธัสสะ ทัสสะนัญจะ รัพพะมหาเสยวานุปัชชะโต พุทโธ เมตตะโย เตวะปูจิโต สังสาเร สังสะรันโตปิ อัปปะเยนะ คามะ มหาเสนิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามานะโป สกุณัสสะ สัทโท ปาปะกะโห ตุสุปิณัง อกันตัง พุทธานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามานะโป สกุณัสสะ สัทโท ปาปะกะโห ตุสุปิณัง อกันตัง ธัมมานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามานะโป สกุณัสสะ สัทโท ปาปะกะโห ตุสุปิณัง อกันตัง ธัมมานุภาเวนะ วินาสเมนตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามานะโป สกุณัสสะ สัทโท ปาปะกะโห ตุสุปิณัง อกันตัง สังฆานุภาเวนะ วินาสเมนตุ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปบารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา สีละบารมีสัมปันโน สีละอุปบารมีสัมปันโน สีละปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปบารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ขันติบารมีสัมปันโน ขันติอุปบารมีสัมปันโน ขันติปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วัตถะโส ธัมมากัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อธิฏฐานะบารมีสัมปันโน อธิฏฐานะอุปบารมีสัมปันโน อธิฏฐานะปรมัตถบารมีสัมปันโน มหาชยปากะโร วะระเมนะโท วะตะโส ธัมมะกัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วะตะโส ธัมมะกัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชยปะกะโร วะระเมนะโท วะตะโส ธัมมะกัลยาณะทิวิปัสสนากะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา พุทโธ อะนันตาทิคุณโณ วะตะโส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ ทุสสิตา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดธิยายพุทธคุณธรรมคุณเรียบร้อย ก็เป๋นมงคลกับบรรดาญาติโยมสาธุชนตี้อยู่ท่าดาฟังกั๋นอยู่ตังบ้านเป๋นประจ๋ำ ตังสถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนา และจริยธรรม บรรดาญาติโยมสาธุชน ท่านผู้ฟังตังหลายได้ยินได้ฟังแล้ว ก็นำไปเป๋นประทีปธรรมนำชีวิต ฮู้จักกึ๊ด ฮู้จักพิจารณา เป๋นนิทัศนะอุทาหรณ์กับบรรดาตั๋วตนเฮาต้านตังหลาย วันนี้ปะกั๋นก็เป๋นวันศีล เป๋นวันพระ คลื่น 104.50 เมกะเฮิรตซ์ อากาศอาจจะฮ้อนเป๋นหลายตี้หลายตางเนาะ เฮาก็พยายามทำใจ๋ ทำใจ๋ไว้ล่วงหน้า อากาศเหล่าเนี้ยมันเป๋นเรื่องธรรมชาติ ใผก็บ่สร้าง บ่กำหนดกฎเกณฑ์หื้อมันเป๋นไปได้ 8 ค่ำวันศีลกิ๋นตานอย่าละ เพราะเป๋นวันศีลวันพระ ชำระจิตใจ๋อย่าหลงโลกล้ำ ล่นต๋ามสมัยโลกเจริญไว ไปไก๋แต๊เจ้าพุทธศาสนา ควรมาผ่อเฝ้ากู้บ้านเมืองเฮาเมินแล้ว ทำบุญสุนทรทานอย่านะมัน อันนั้นนะอย่าคลาดแคล้ว ทำใจ๋ผ่องแผ้วดีงาม หื้อยึดมั่นไว้ในแก้วตังสาม หื้อสมจื้องาม จาวพุทธว่าอั้น จาวพุทธว่าอั้น วันพุธเป๋นวันศีล เปิ้นบอกว่า พุธสีเขียวงามดี สีเย็นจื้น จุ่มจื้น ก่อนอาทิตย์ขึ้นส่องปื้นโลกา พุธงามแมกไม้แฝงด้วยเมตต๋า หื้อเฮาได้มาอาศัยร่มกว้าง อย่าได้ตัดบัน หื้อมันบิ่นบ้าง หื้อเป๋นแนวตางเกิดน้ำ ผืนป่าสวยงามจักมาจ้วยก๊ำ หื้อโลกเฮาได้จุ่มเย็น ฮักษาป่าไม้มันตึงจ๋ำเป๋น อย่ากึ๊ดเบี่ยงเบนว่าเป๋นรายได้ ว่าเป๋นรายได้ อันเนี้ยญาติโยมท่านผู้ฟังตังหลาย อยู่ในสังคมแห่งก๋านอยู่ร่วมบางสิ่งบางอย่างบางประก๋าน เฮาก็ต้องทำใจ๋ เพราะคนอยู่ตวยกั๋นเยอะนะ คนอยู่ตวยกั๋นเยอะ คนดีก็มากหลาย คนฮ้ายก็มากนัก บางเตื้อบางโอกาส บางจังหวะ บางเวลา เฮาก็จ๋ำเป๋นจะต้องใส่ใจ๋ สนใจ๋ในสิ่งเหล่านี้หื้อนักนะ เพื่อจะได้บ่ผิดพลาด บ่ได้ผิดพลาด บ่ได้ผิดเพี้ยน ในก๋านเดินทางชีวิตเฮา ราะก๋านเดินทางเท้าก็ใจ๊เท้าเดินไป เดินทางชีวิตก็มีหลักยึดหลักประพฤติ เป๋นลำดับลำดา วันนี้ก็เจ้นเดียวกั๋น เป๋นวันศีล เป๋นวันพระ สาระอรรถธรรมกำสอน สบายสบายนะ เพราะฉะนั้น เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วมเนี่ยเจ้นนี้ บางสิ่งบางประก๋านก็ต้องฮู้ ก็ต้องเข้าใจ๋ นำเอาสิ่งตี้มันเป๋นมงคลมาปรับใจ๊เดินทางชีวิต เดินทางชีวิตเดือนมีนาก็มาเถิงวันตี้ 29 แล้ว 3 เดือนก่ำลังจะผ่านเฮาไป ภาระหน้าตี้กายไก๋น้อยใหญ่ ยากง่าย ต่ออยู่ตี้เฮาต้านตังหลายเดินทางกั๋นมา เป๋นส่วนนักเป๋นส่วนหลาย บางอย่างก็สมใจ๋ บางอย่างก็บ่สมใจ๋ บางอย่างก็ผิดหวัง ช่วงตั้งแต่ต้นปี๋มาเนาะ บางครอบครัว บางท่านก็ได้สูญเสียบุคคลอันเป๋นตี้ฮัก บางครอบครัวก็สูญเสียป้อ บางครอบครัวก็สูญเสียแม่ บางครอบครัวก็สูญเสียไปแล้ว บางครอบครัวก็สูญเสียสามี บางครอบครัวก็สูญเสียภรรยา อย่างเช่น บางวัดบางวาก็สูญเสียเจ้าอาวาส อย่างวัดหนองอ้อ อำเภอป๊าว ก็สูญเสียท่านพระครูโสภณกิติญาณ อดีตเจ้าคณะตำบล อดีตเจ้าอาวาส ท่านอาจ๋ารย์พระมหาสิงห์เนาะ อุบัติเหตุปู๊น ตี้จังหวัดอุตรดิตถ์ อายุ 49 ย่าง 70 อายุ 69 ย่าง 70 พรรษา 49 ย่าง 50 ตะวาเปิ้นก็มีก๋านหดน้ำศพ น้ำหลวงพระราชทาน พร้อมดังปี้น้องมรณภาพ แล้วก็เถิงแก่กรรมพร้อมเดียวกั๋น ในรถมิวเซเว่น เจ็ดตี้นั่ง คนขับรถอายุนัก 60 ป๋ายเนาะ ปรากฏว่าเกิดอุบัติเหตุโดยบ่คาดฝัน รถก็ ท่านเกิด พ.ศ. 2496 รถก็ซ้ำมา 2496 เนาะ อันนี้ก็เป๋นเรื่องตี้น่าคิด ท่านผู้มีความปรารถนาตังของ ตังโจค ตังลาภ ก็เอาไปร่ำเอาไปลือกั๋นเนาะ ญาติปี้น้องก็เหมาะเถิงแก่กรรม ท่านอาจ๋ารย์มหาสิงห์ก็มรณภาพ ก็นำเข้า นำความเศร้าโศกโศกาอาดูรมาหื้อญาติโยม ก่อนปี๋ใหม่ทุกปี๋ก็มีท่านอาจ๋ารย์พระมหาสิงห์นั่งปันศีลปันปอน สิ่งเหล่านี้ใผก็บ่คาดฝัน ใผก็บ่คาดคิดว่ามันจะเกิดขึ้นนะ อุบัติเหตุมันเกิดขึ้นได้ทุกขณะนะ ฉะนั้นถือว่าผู้ตี้ล้มหายต๋ายจากมรณภาพปากไป ก็ถือว่าท่านไปสู่โลกหน้า ไปต๋ามบุญกิ๋นต๋าม เปิ้นบอกว่า น้ำบ่วัดบ่ฮู้ลึกตื้น คนบ่คบกั๋นบ่ฮู้ดีเลว เวลาเป๋นสิ่งมีประโยชน์ สามารถพิสูจน์ใจ๋คน และสามารถรับรู้นิสัยคน คนดี คนตี้ดูดีอาจบ่ใจ้คนดี แต่คนดีจะดูดีเสมอ ชีวิตคนเมื่อขยันและใส่ใจ๋เต๋มตี้แล้ว บ่ละอายใจ๋ตั๋วเองก็ปอ แม้จะบ่ลืมดี บ่ดี แม้จะอาจจะบ่ดีสมบูรณ์แบบ แต่ก็น่าภูมิใจ๋ คบกั๋นระยะสั้นหื้อดูอารมณ์ คบกั๋นระยะยาวหื้อผ่อนิสัยใจ๋คอ คบคนชั่วชีวิต คบกั๋นชั่วชีวิต เลือกคบแต่คนมีคุณธรรม และสิ่งตี้แน่นอนตี้สุด ก็คือก๋านเสแสร้งบ่มีวันแลกความจริงใจ๋ได้ บางเตื้อดูคนผิดไป บ่ใจ้เพราะคนต๋าบอด แต่เพราะเฮาอาจจะเป๋นคนดีเกินไป บางเตื้อจ้วยคนผิด บ่ใจ้เพราะว่าโง่ แต่เพราะหื้อความสำคัญเรื่องคน ความผูกพันมากไป บางทีลองล้มลง ลองล้มลงพ่องก็ดี จะได้ฮู้ว่าใผจะยื่นมือแสดงความจริงใจ๋เคียงข้างเฮา คนเฮาจะเป๋นสุข ถ้าฮู้จักเปิงปอใจ๋ในสิ่งตี้เฮามี แต่บ่ทุรนทุรายกับสิ่งตี้เฮาบ่มี ป้อจายเปรียบเหมือนสุนัขจิ้งจอก หากเลือกถูกจะปกป้องเฮา หากเลือกผิดจะทำร้ายเฮา แม่ญิงเปรียบเสมือนงู ถ้าหากเลือกถูกจะคลอเคลียเฮา หากเลือกผิดจะพ่นพิษใส่เฮา เปื้อนฝูงเปรียบเหมือนเนาะถนนหนตางเนาะ เปื้อนฝูงเปรียบเหมือนถนนหนตาง หากเลือกถูกจะนำปาสู่ตางสะดวก หากเลือกผิดจะปาเฮาหลงตาง คนเสแสร้งเดินไปเรื่อยๆ กะเดียวก็หายไปจากสายต๋าเฮา คนจริงใจ๋เดินไปเรื่อยๆ สุดท้ายก็เดินไปในใจ๋ของเฮา ชีวิตก็แค่นี้ ชีวิตก็แค่นั้น อันเนี้ยนักปราชญ์บัณฑิต ท่านลิขิตเอาไว้เป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋เฮา จึงจะเข้าใจ๋ และก็นำไปพิจารณาปรับใจ๊เดินตางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป ฉะนั้นญาติโยมสาธุชน จิตตี้กึ๊ดดีจึงมั่งมีมั่งคั่งและก็มั่นคง จิตกึ๊ดบ่ดีก็วุ่นวาย สับสนอลหม่านนะ ดวงจันทร์ปรากฏในขันน้ำนอกชานเรือน พอเทน้ำออก ดวงจันทร์ก็พลอยหายไปตวย ดวงจันทร์ปรากฏในสระน้ำ ลงไปงมเต้าใดก็บ่ปะดวงจันทร์ พอน้ำกระเพื่อมขึ้น ดวงจันทร์ก็พลอยกระเพื่อมขึ้นไปตวย วิดน้ำในสระออกหมด ดวงจันทร์ก็หายไป โลกิยธรรมตังหลายปรากฏเหมือนมี แต่ก็จริงเหมือนกับเป๋นเพียงมารยา ดวงจันทร์ปรากฏเป๋นแสงนวลพ่อง เต็มดวงพ่อง เกิ่งดวงพ่อง จริงๆ แล้วแสงก็บ่มี เต็มดวง เกิ่งดวงก็บ่มี แต่เฮายังอู้กั๋นโดยสมมุติโลกว่าจันทร์เต็มดวงพ่อง จันทร์เสี้ยวพ่อง สังขารตังหลาย โลกธรรมตังหลาย เป๋นเพียงมายาก๋าน ตั๋วจริงหามีไม่ เป๋นอนัตตาและสุญญตาอยู่ตลอดเวลา เนี่ย ญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย อย่าไปกึ๊ดว่าเฮาทำบ่ได้ ละกิเลสบ่ได้ หากเฮามีความตั้งใจ๋มั่นแล้ว ย่อมได้ ย่อมเถิงเวลาตี้หมดไปเสี้ยงไป โดยบ่ได้ทำอะหยังตี้เป๋นคุณประโยชน์แก่ตั๋วเอง บางพ่องในชีวิตตี้เกิดมาในโลก และได้พบพระพุทธศาสนา ช่างเป๋นชีวิตตี้น่าเสียดายยิ่งนัก เวลาแม้เพียง 1 วินาทีตี้ผ่านพ้นไป แม้จะทุ่มเงินจ๋ำนวนมหาศาล ก็บ่สามารถซื้อปิ๊กมาได้นะ ฉะนั้นสิ่งตี้น่าเสียดายในโลกเฮานี้ จักบ่มีน่าเสียดายเต้ากับป่อยเวลาผ่านไปบ่ดายบ่ดาย ญาติโยม เฮาผู้เป๋นลูกศิษย์พระพุทธเจ้าโดยตี้นับถือประพฤติปฏิบัติ ก็ถือว่าเฮาตั้งใจ๋จริง ตั้งใจ๋แท้ ตั้งใจ๋น้อมนำเอาตี้เป๋นมงคลมาเกิดกับตั๋วกับต๋น เฮาอย่าได้ป่อยมันว่างไปบ่ดาย ความบ่เที่ยงภายนอกเป๋นสิ่งหันได้ง่าย แต่ความบ่เที่ยงภายในหาใช่สิ่งตี้รับรู้โดยง่าย เพราะตั๋วต๋นอันเหนียวแน่น บดบังไว้ หรือยื้อไว้ บ่ใจ้ผ่อแต่ต้นจ๋นจบ ได้ไหวหรือมองไหวก็ครั้งเดียว บ่อยากผ่อซ้ำๆ หลายๆ เตื้อ ก็ฝึกรู้ จึงควรดูอารมณ์ตี้เกิดชั่วคราว แล้วผ่านไปอย่างรวดเร็วง่ายๆ เหลือแต่ความว่างเปล่าจากอารมณ์นั้น อย่างเช่นความหงุดหงิด หรือความขัดเคืองเล็กๆ เมื่อเกิดขึ้นกับใจ๋ตี้บ่พยาบาท ฝืดเคือง ก็ถือว่าเป๋นจิตตี้บริสุทธิ์ ตี้เฮาต้านตังหลายต้องใส่ใจ๋ เปิ้นบอกว่า เกิดเป๋นคนต้องทนอดหื้อคนด่า เฮาจะดีเฮาจะบ้ามันด่าหมด หากเฮาซื่อมันก็ด่าว่าบ่คด เฮาเลี้ยวรถมันก็ด่าว่าไม่ตรง ก๋านคบกั๋นทุกคนหวังผลประโยชน์ ถ้าได้มัดจักลิงโลดบ่ห่างหัน ถ้าบ่ได้เถิงอยู่ใก้ก็ไก๋กั๋น คนทุกวันมักอยากได้ก๋ำไรคืน ถ้าเขาเกลียดเขาก็ด่านินทาตอบ ถ้าเขารักก็ชื่นชอบสรรเสริญ เถิงชั่วดีโง่ฉลาดหรือขาดเกิน ถ้าเป๋นพวกก็ยอเยินไม่เป็นไร นะ อันเนี้ยญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย วลีกำกล่าวบัณฑิตทุกยุคทุกสมัย เอาเก็บมาพิจารณาปรับใจ๊ตั๋วต๋นเฮานั่นแหละ เมื่อมีใจ๋เมตต๋าจะทำหื้อบ่ฮู้สึกอยากโกรธเกลียดใผ เมื่อมีใจ๋กรุณาก็จะทำหื้อบ่ฮู้สึกอยากสมน้ำหน้าใผ เมื่อมีใจ๋มุทิตาจักทำบ่หื้อฮู้สึกอยากอิจฉาริษยาใผ เมื่อมีใจ๋อุเบกขาจะทำบ่หื้อฮู้สึกอยากซ้ำเติมใผตี้ถูกผลร้ายมาสาดเทสาดซัดนะ อะหยังตี้กึ๊ดแล้วท้อก็อย่าไปกึ๊ด อะหยังตี้ฮู้แล้วทุกข์ก็อย่าไปฮู้ อะหยังฟังแล้วบ่สบายใจ๋ก็อย่าไปฟัง อย่าเอาใส่ใจ๋ไว้ เพราะฉะนั้น ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย เฮาอายุนักแล้ว ตับตั้งแต่ 40 50 60 เนาะ โบราณบัณฑิตท่านถือเอาตั้งแต่อายุ 50 ก็บ่าย 3 โมง 60 ก็ 4 โมง 70 ก็ 5 โมง 80 ก็ 6 โมง 90 ก็ทุ่มเนาะ หมั่นทบทวนและสอนตัวเองเสมอๆ ว่า วันเวลาผ่านไปจ๋นมาเถิงวันนี้ เอาตั๋วเฮาเองดีขึ้นเสมอตั๋ว หรือแย่ลงจากความมุ่งมั่นตั้งใจ๋เดิม เฮาก็พิจารณา มีเปื้อนดีๆ มีชัยชนะไปเกินกว่าเกิ่งนึ่ง มีคนกึ๊ดเถิงถือว่าโจคดีนักแค่ไหน มีคนฮักคนเฝ้าคอยห่วงใย ดีตี้สุดแล้ว จุ่งฮักษาไว้หื้อเมินๆ เนาะ เฮาบ่มีวันฮู้เลยว่าวันไหนคือวันสุดท้ายของก๋านดำรงชีวิตอยู่ในโลกมนุษย์นี้ เฮาจะได้อยู่กับคนตี้เฮาฮัก หากวันนี้ยังอยู่ตวยกั๋น ก็ดูแลเอาใจ๋ใส่กั๋นว่า ป้อมันเป๋นจาใด แม่มันเป๋นจาใด อี่ป้อเป๋นจาใด อี่แม่เป๋นจาใด ครูบาอาจ๋ารย์ ต้านพระครูเป๋นจาใด ต้านมหาเป๋นจาใด ตุ๊ลุงเป๋นจาใด ตุ๊ป้อ ตุ๊อาว ตุ๊อา ตุ๊ปี้ ตุ๊น้องเป๋นจาใด เอาใจ๋ใส่กั๋น ก็ดูแลใส่ความฮู้สึก ป้องกั๋นและกั๋นไว้ ก่อนตี้มันจะขวายเกินไปกว่านี้ โลกใบนี้สอนหื้อเฮาเป๋นคนดี บ่ได้สอนหื้อเฮาเป๋นคนโง่ ใผคบก็ได้คบไว้ ใผคบบ่ได้ก็ถอยออกมา เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปะลาไก๋เต้าใด สบายใจ๋เต้าอั้น เฮาอาจจะบ่ได้กิ๋นเสือ ก็ใช่ว่าเสือมันจะบ่กิ๋นเฮา คบใผเขาก็จริงใจ๋กับเขา แต่มันบ่แน่เสมอไปหรอกว่าเฮาจะต้องจริงใจ๋กลับคืนมานักน้อยแค่ไหนนะ โกรธในความผิดของคนอื่นมาลงโทษตั๋วเก่า กลุ้มใจ๊ความผิดของตั๋วเองมาลงโทษตั๋วเอง เสียใจ๋ในภายหลัง เอาเรื่องตี้ผ่านไปแล้ว ตี้แก้ไขบ่ได้ มาทรมานตั๋วเอง กังวลคือใจ๊ภัยตี้จินตนาก๋ารขึ้นมาเอง มาหลอกหื้อตั๋วเองกลัว โดดเดี่ยว กักบริเวณตั๋วเอง ด้วยคุกตี้กึ๊ดขึ้นเอง ก๋านฮู้สึกว่ามีปมด้อย บ่ใจ้สิ่งตี้คนอื่นเหนือกว่ามาทำร้ายตั๋วเอง ฉะนั้นวันนี้วันศีลวันพระ เปิ้นบอกว่าสัตว์บางพวกในโลกนี้ เข้าเถิงสุคติโลกสวรรค์ ภายหลังตั้งแต่ก๋านต๋าย เพราะก๋านทำลายแห่งก๋าย เพราะเหตุประพฤติเรียบร้อย คือประพฤติตั๋วตนเป๋นทางสายก๋างนั่นเอง ฉะนั้นวันนี้เป๋นวันศีล เป๋นวันพระ สาระอรรถะอันใดตี้ท่านตังหลายหันว่าดี ก็นำไปปรับใจ๊ สุภาษิตคำสอน คติธรรมคำกลอน คนตี้ฮู้เรื่องกรรมดีตี้สุดก็คือตั๋วของเฮาเอง คนตี้แก้กรรมได้ดีตี้สุดก็คือตั๋วของเฮาเอง ก๋านแก้กรรมทำได้ง่าย ก๋านเปลี่ยนพฤติกรรมบ่ใจ้ด้วยพิธีกรรม นะ ทำความดีเหมือนปลูกต้นไม้ ยิ่งสะสมก็ยิ่งร่มเย็นนะ ยิ่งสะสมก็ยิ่งร่มเย็น คนตี้ดูแลป้อแม่อย่างดี จักบ่มีตางตกต่ำ แม้จีวิตจะมีอุปสรรค แต่จะมีคนหื้อความจ้วยเหลือ เพราะความกตัญญู ก๋ายสังขารบ่นานหนอก็แก่เฒ่า จีวิตเฮาจะอยู่นานเถิงวันไหน เถิงวันเวลาก็ต้องต๋ายจากโลกนี้ไป แต่ความดีตี้เฮาทำไว้บ่ต๋ายตวยนะ ก่ำลังวุ่นวายใช่ไหม ถูกปั่นป่วนรุมเร้าปัญหา ก็เป๋นผลมาจากเจ้ากรรมนายเวรเฮา เขาก่ำลังเล่นไปต๋ามบทบาทของกรรมตี้เฮาก่อไว้ และเฮาเป๋นคนแสดงเอง ขอขมากรรมแบบเจาะจง เปื้อปลดลดปัญหาเหล่านี้ได้ จะได้สบายก๋ายสบายใจ๋ ก๋านตำหนิคนอื่นเถิงเขาจะผิดแต๊ ก็เป๋นก๋านก่อกวนจิตใจ๋ตนเอง หื้อขุ่นมัวไปตวย เพราะฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย นานาสาระอรรถธรรมกำสอนในตางพระพุทธศาสนา อาตมาภาพก็ก้อนไก๊เอาอรรถสาระตี้เป๋นมงคล มาอู้เอิ้นเจริญปอนกับญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน ทุกๆ วัน ทุกๆ โอกาส ได้ฟังน้ำฟังธรรมกั๋นไปแล้ว หมั่นพิจารณาสม่ำเสมอ กิ๋นตานหยาดน้ำอยู่เป๋นประจ๋ำ จักได้บ่ทะเลถลำ เปิ้นบอกว่ากิ๋นตานสัพพะ นิมนต์สังฆะโผดเผดโผดผี ตี้ได้ตุ๊กข์ร้อนในอเวจี บุญปารมีกุศลส่งหื้อ ปี้น้องใผมันเงินคำหมดตื้อ แผ่ผายยายบุญหยาดน้ำ สร้างบุญกุศลหื้อไปจ้วยก้ำ ยกขึ้นจากห้องอบาย นิมนต์สังฆะรับตานหื้อผาย รับตานยื่นผาย ไปเถิงหญิงจายปี้น้องร่วมห้อง เจิญป้ออาจ๋ารย์มาเวนตานจ้องจ้อง รับหมายบุญตานหยาดน้ำ ไปหื้อญาติใผญาติมัน ต๋ามจดจื้อไว้ เขียนตี้ติดตวยของตาน ภิกษุสงฆ์สมภารแก่กล้า ก็กำเส้นมาอ่านผ่อ ว่าลูกเต้าเหล่าหลานญาติปี้น้อง ทิศเหนือออกตก ตี้ล่วงลับตกยากอับจ๋น กุศลเติมเข้า ขอหื้อได้ ขอหื้อได้ เถิงจั๊นฟ้า ล่วงเข้าเก๊ายอดเนรปาน เตี้ยงแต๊แด่เต๊อะ ญาติโยมท่านผู้ฟังตังหลาย อยู่ในสังคมแห่งก๋านอยู่ร่วม หมั่นกิ๋นหมั่นตาน หมั่นสร้างบารมีกับตั๋วกับต๋น เปิ้นบอกว่าอย่าไปสอนคนบ้า อย่าไปว่าคนดี อย่าไปตี๋คนใบ้ อย่าไปไล่คนแบก อย่าไปแทรกคนแน่น อย่าไปดูแควนคนตุ๊กข์ อย่าไปแอ่วคนโอ้อวด อย่าไปกวนคนเฒ่า อย่าไปเล่าความฮ้อน อย่าไปลองคนไข้ อย่าไปกวนคนเย่อ อย่าไปเผลอคนคด อย่าไปหลงคนซื่อ อย่าไปถือคนลับ อย่าไปรับคนชั่ว อย่าไปกั๋วคนขี้เขลา อย่าไปหวาดระแวงคนดี อย่าไปกึ๊ดอยากดีอยากดัง อย่าไปฟังคนอันธพาลสันดานบ่ดี อย่าไปกึ๊ดใจ๊ขวาน อย่าไปกึ๊ดรุกรานคนดี อย่าไปทำดีเพื่อดัง อย่าไปกึ๊ดไปฟังคนชั่ว อย่าไปมั่วความสุข อย่าไปตุ๊กข์ภายหลัง อย่านอนตื่นสาย อย่าอายทำกิ๋น อย่าหมิ่นเงินน้อย และแถมอย่างนึ่ง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เปิ้นบอกว่างัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง กระดูกเขายังเอาใจ๊ก๋านได้ จ๋าลวงสุดตึงปุ๋มและไส้ คนเฮายังกิ๋นลำอิ่มต๊อง คนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพัวยังเอาขว้างไก๋ จักกั๋วเป๋นภัย ผ ผีมาหลอกบ้าน ความชั่วรีบหนี ความดีรีบใก้ ต๋ายแล้วจื้อหากยังดี พฤกษประกาศร แหมคุณชรอันปลดปลง ทนทนเสน่ห์คง สำคัญหมายในก๋ายมี นรชาติตี้วางวาย มลายสิ้นทั้งอินทรีย์ สถิตชั่วแต่ชั่วดี ประดับไว้ในโลก๋า เนี่ยญาติโยม มนุษย์เฮาจะได้ดีเพราะใจ๋สูง เลิศกว่าฝูงเดรัจฉานเพราะก๋านสาม คือก๋ายใจ๋คบไตรงาม พยายามฝึกฝนหื้อต๋นดี ติเตียนต๋น ค้นหาผิดวินิจฉัย ชำระใจ๋หื้อผุดผ่องอย่าหมองสี ก๋ำจัดบาปทำแต่บุญพูนทวี หื้อมากมีเลิศล้นจ๋นตั๋วต๋าย เถิงเนื้อหนังเฮาฝังเผาเปื่อยเน่าหมด เกียรติยศยังคงอยู่บ่ฮู้หาย คุณงามความดีจื้อเสียงตี้เคียงก๋าย แม้แต่ตั๋วต๋าย ประชาชนเฝ้าสุดอาลัย เนี่ยญาติโยม เปิ้นบอกว่าอานิสงส์ก๋านกวาดขยะห้าอย่าง มันเป๋นจาใดเฮาก็ฟังเน่อ อานิสงส์กวาดขยะนั้นมีอยู่ ท่านผู้รู้กล่าวไว้มีห้าอย่าง นึ่ง มนุษย์เสื่อมใจ๋มิจืดจาง จะอยู่ห่างทิศใดใค่ใผก็ชม ข้อตี้สอง เตวดาก็เลื่อมใส ขอน้อมไหว้เคารพในกุศล ข้อตี้สาม สมาธิมิโศกตรม อานิสงส์กวาดขยะดังกล่าวมา ข้อตี้สี่ ผิวพรรณจักผ่องใส ทั้งก๋ายใจ๋อิ่มเอิบบุญกุศล ข้อตี้ห้า หลังต๋ายบ่ทุกข์ตรม จะข้ามป๊นอบายสี่อย่างแน่นอน ท่านกล่าวไว้ว่าไปเกิดในสวรรค์ ผลของก๋านกวาดขยะอานิสงส์ บอกเถิงใจ๋ใสสะอาดและมั่นคง คลายความหลง กวาดขยะสะอาดต๋า เพราะฉะนั้นจงจ้วยกั๋นกวาดขยะ จักเป๋นพระญาติโยมก็ทำได้ วัดภายนอกสะอาดบอกเถิงใจ๋ วัดภายในสะอาดแท้แน่จริงๆ อนิจจังบ่เตี้ยงมั่นก๋ายา ก๋ายเกิดกับถิ่นนาเงี่ยงคว่ำ ต๋ายเป๋นเกิดก๋ายมาผิดแผกไปเหย คือดั่งลุกปั๊ดน้ำ ถอกแล้วตักแถม จาติก็จาติตั้งเป๋นคน เปียธิแผ่เต๋มต๋นบ่เมี้ยน สงสารต้องเตียววนแสนชาติหมื่นเหย คือดั่งลุกปั๊ดน้ำถอกแล้วตักแถม เสียงสารเสียงแหบไห้โหยหา เสียงพิราชเวทนาร่ำฮิร่ำไห้ เสียงศิษย์และศรัทธาวอนโศก เสียงญาติโหยหอดไร้ทเวทวางโสภา อันนี้เป๋นกำวลีตี้บัณฑิตชนคนผู้ฮู้ก่อนไกลเอามาสาธก ยกหื้อบรรดาญาติโยม ฟังแล้วนำไปพิจารณาปรับใจ๊เดินทางชีวิตโดยมีหลักยึดหลักประพฤติเป๋นลำดับไป 84,000 พระธรรมขันธ์ เฮาต้านตังหลาย เดินทางชีวิตไม่มีความสำเร็จใดจะภาคภูมิใจไปกว่าความสำเร็จที่ได้ลงมือทำ ค่ำคืนของวันนี้ รายการเสียงธรรมก่อนหลับต๋าก็คงบ่ได้เปิดสายหน้าไมค์นะญาติโยม พอดีมีงานที่จะต้องเดินทางไปร่วมประชุมกับคณะสงฆ์ในตำบลหน้อยนึ่ง เกี่ยวกับเรื่องภายในตำบลเนาะ จ๋ำเป๋นจะต้องออกรายการก่อนหน้อยนึ่ง ท้ายที่สุดนี้ตั้งอกตั้งใจ๋หยาดน้ำเลยญาติโยม ถ้าฟังรายการนี้อยู่ ยะถา วาริวหา ปูรา ปริปูเรนติ สาครัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สมิจจตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา มงคลเลิศแล้วเจ้าศรัทธาทายกทายิกา ผู้ฟังรายการเสียงธรรมก่อนหลับต๋า วิทยุคลื่น 104 วัดฝายหิน เมืองเจียงใหม่แห่งนี้ ทุกคนทุกท่านทุกจุใหญ่น้อยจายญิงได้ฟังน้ำธรรมกำสอน สังวาสสวดทยายพุทธคุณธรรมคุณ โยขันแก้วห้าโกฏฐาก สำเร็จสัมฤทธิ์แล้ว บุญกิ๋นบุญตานตี้ต้านตังหลาย ได้ฟังก๋านสังวาสสวดนิยายอู้ธรรมะ แม้นจะเป๋นวันคล้ายวันเกิดของต้านตังหลายก็ดี บุญกิ๋นบุญตานจุ่งไปรอดไปเถิง ไปเติงไปตันยังป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า วันนี้เป๋นวันศีล เป๋นวันพระ ขออังคาสราธนาเอาคุณพระศรีรัตนตรัยแก้วเจ้าตังสามประก๋าน มาสัมพิทักษ์ฮักษา ปกปักฮักษา คุ้มครองฮักษา หื้อต้านตังหลายอยู่สุขสบายกั๋นทั่วหน้า ดังวจนะประพันธ์คำนิยามตี้ครูบาอาจ๋ารย์ต้านเจ้ากล่าวเอาไว้ว่า พุทธพจน์มีมากมายหลายหลากล้น แต่ถ้าย่นย่อแล้วบ่แคล้วสาม อันเป๋นแก่นของพุทธพิสุทธิ์นาม หากทำต๋ามสามข้อนี้ ดีทุกคน ดีตี้นึ่งผ่านความชั่วทั่วทุกอย่าง ดีตี้สองสรรสร้างอบรมบ่มกุศล ดีตี้สามทำหื้อดวงใจ๋ใสๆ ทุกคน ทั่วมวลชนต้องได้รับกับผลดี สะทาโสตถี ภะวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญพร